세상 모든 사람들은 한계를 가지고 있습니다. 世のすべての人は限界を持っています。 생각의 한계, 지식의 한계, 경제의 한계, 건강의 한계, 다들 한계를 가지고 있어요. 考えや知識の限界、健康の限界、経済の限界など、すべての人が限界を持っています。 어떤 사람은 자신의 한계를 뛰어넘지 못해서 자기 스스로 생을 끊는 사람도 많이 있습니다. ある人は自分の限界を乗り越えられないことによって自分の自分の人生を終わらせる人もいます。 어제 뉴스 보니까 한국에 선생님인데 학부모가 반에 있는 학부모가 너무 자기를 괴롭히는데 결국은 선생님이 견디지를 못해서 스스로 목숨을 끊었다는 뉴스가 나왔어요. 昨日韓国のニュースを見ていましたら、学校の先生が生徒の親によってたくさんいじめられて、そのいじめに耐えられず自ら自殺したというニュースもありました。 어떤 사람은 자기 한계를 뛰어넘었는데 또 더 큰 어려움이 찾아왔어요. 또 한계에 부딪히는 거예요. またある人は自分の限界を乗り越えましたが、またより難しい限界がやってきて、そこにとらわれてしまう人もいま 가정에 す。 문제가 있고 자녀가 문제가 있는데 또 자신의 질병의 문제가 찾아오니까 이렇게 이제 뛰어넘지를 못하는 거예요. 家庭や子供の問題もあるのに、自分にまた病の問題などもやってくるので、それを乗り越えることができないわけです。 여러분 오늘 답을 잘 얻으시고 예배 한 번 드리는데 여러분의 신앙은 업그레이드가 언젠가는 반드시 돼야 돼요. 皆さんも今日礼拝を捧げていますが、礼拝の中必ず一度は皆さんの信仰がアップグレードされる時間がなければいけません。 분명한 것은 하나님은 지금 우리들의 모습을 보고 그건 네 모습이 아니라고 주님은 말씀하시는 거예요. 確かなことは、私たちの姿を見て主はそれがあなたの本来の姿ではないと言われるはずです。 우리는 성경의 역사를 보면서 나를 봐야 돼요. 私たちは聖書の流れを見ながら私を見なければいけません。 반드시 내가 지금 한계를 못 뛰어넘고 있기 때문에 하나님의 역사가 나에게 없다고도 볼 수 있어요. 私が今その限界を乗り越えられていないので、神の働きが止まっているとも言えます。 성경 속에서 하나님께 쓰임 받는 사람들의 특징이 뭡니까? 聖書の中で神に用いられた人々の特徴は何でしょうか。 근세 있는 자, 돈 있는 자, 뭐 훌륭한 사람, 뭐 부자를 씁니까? 그게 아니에요. 力ある者や権威がある者、豊かな者を用いられたわけではありません。 하나님은 가난한 사람도 씁니다. 神は貧しい者も用いられま 병든 した。 자도 씁니다. 病ある者も用いられ 실패한 まし 사람도 た。 씁니다. 失敗した者も用いられました。 어떤 사람을 씁니까? じゃあどのような人を用いられたのでしょうか。 자기의 한계를 뛰어넘는 사람을 쓰시는 거예요. 自分の限界を乗り越えた人を用いられました。 예수 믿고도 자기의 한계에 갇혀 있어요. イエスを信じていても自分の限界に閉じ込められています。 마치 우물 안의 개구리처럼 井戸の中のカエルのように 뛰어넘지를 못해요. 乗り越えることができないわけです。 늘 교회 나와도 우물 안에 개구리처럼 살아가요. いつも教会には出ていますが、井戸の中のカエルのように生きていきます。 저 우물 밖에 나오면 늙고 해야 할 일들이 너무 많은데 안에 가둬서 한계를 못 뛰어넘어서 넓은 세상을 못 보는 거예요. 井戸の外に出てくればやるべきこと、行けるところがたくさんあるのに、井戸という限界に閉じ込められて広い世界を見ることができないわけです。 그러나 하나님의 언약을 보고 하나님의 시간표를 보는 자는요, 자기의 한계를 뛰어넘어서 초월적인 삶을 사는 거예요. しかし神の契約、神の時刻表を見る者は自分の限界を乗り越え超越的な暮らしを生きていくようになります。 하나님이 여러분 모습을 볼 때 지금 여러분 하나님이 원하는 모습이 아니에요. 神が皆さんを見られるときに神が願われる誠の姿ではないわけで 그걸 す。 아셔야 되는 거예요. それを知らなければいけません。 은혜 받고 예배 보는데 그걸 언제까지 해야 되느냐 이 말이에요. 恵みを受け礼拝を持続します。それをいつまで私たちが続けるべきでしょうか。 언제까지 우물 안에 깨구리처럼 알아서 예배만 보고 있을 거냐 이 말. いつまで井戸の中のカエルのようにただ礼拝で終わるべきでしょうか。 초월 뛰어넘어야 돼요. それを乗り越えなければいけません。 성경은 우리를 보고 뭐라고 말씀합니까? 聖書は私たちに何と言われますか。 너 하나님의 사람아 그래요. あなた神の人よと言います。 너 하나님의 사람아. あなた神の人よ。 우리를 보고 무능한 자, 힘없는 자, 아무것도 할 수 없는 자라고 말씀하지 않아요. 無能であって何もできないものよと言われません。 너는 세상의 정이 될 자야. あなたはこの世で証人になるもの。 내가 너에게 세상을 맡겨서 私があなたにこの世を託 넌 した。 세상을 복음할 사람이야. この世を福音化する者たちだ。 뛰어넘어야 되는 거예요. そのように乗り越えていかなければいけません。 생각은 뛰어넘어야 되는 거예요. 考えは乗り越えなければいけません。
내 한계를 뛰어넘도록 기도해야 돼요. 私の限界を乗り越えられるように祈らなければいけません。 안 되고 있는데 되고 있다 그러면 곤란하잖아요. 成り立っていないのになっていると言ったら困るわけです。 내가 하나님의 시간 속에 안 들어와 있는데 들어있다고 착각하면 안 되는 거예요. 私が神の時刻表の中にいないのに中にいると錯覚してもいけないわけです。 아브라함은 한계를 뛰어넘었어요. アブラハムは限界を乗り越えました。 한 번도 가보지 못한 저 나라, 저 길 가나안 땅. 一度も行ったことがないカナンの地。 가나안 땅도 처음에 모르고 가는 거예요. カナンの地も全く知らずに歩んでいきました。 갈대우를 떠나는 한계를 뛰어넘어야 돼요. ガルテやウルを離れたように限界を乗り越えなければいけません。 내가 살고 있는 내가 지금까지 머물고 있던 내 신앙생활 한계를 뛰어넘어야 된다 이 말이에요. 私が今に至るまでとどまっていた信仰の限界を乗り越えなければいけません。 믿음의 조상 됐어요. そして信仰の先祖となりました。 요셉은 노예의 한계를 뛰어넘어요. ヨセフも奴隷の限界を乗り越えます。 노예가 아니에요. 요셉은 하나님이 요셉의 노예로 살도록 원하는 게 아니에요. 神様はヨセフがただ奴隷として生きることを願われるわけではない 늘 회사 가서 일하고 남에게 도와주고 여러분 그렇게 사는 것도 어떻게 보면요. 이것도 우리가 일의 노예가 될 수 있어요. いつも会社で仕事をして他人を助けてばかりである意味それが仕事の奴隷になっているかもしれません。 요셉은 노예에서 한계를 뛰어넘는 거예요. ヨセフは奴隷でありながら限界を乗り越えていきます。 이미 생각 마음의 꿈을 가지고 비전을 가지고 뛰어넘으면서 살고 있는 거예요. すでに考えと思いの中でビジョンを抱き乗り越えながら生きていくわけです。 총리로 가는 거예요. 総理に向かっていきます。 하나님이 예정해 놓아도 우리가 움직이지 않으면 아무것도 안 되는 거예요. 神が予定されていることを私たちが動くことをしなければ何も成り立ちません。 기생 라합은 술 파는 여자예요. 遊女ラハブは酒を売っているものです。 좋은 말로 해서 술 파는 여자야. いい話で酒を売っていたものでしょう。 뛰어넘어야 돼요. 乗り越えなければいけません。 기생이지만은 술 파는 여자지만은 한계 뛰어넘었어요. 遊女でありながらもその限界を乗り越えました。 자기 신분 뛰어넘었어요. 自分の身分を乗り越えました。 예수님의 족보에 올라갔어요. イエスの系図にも乗りました。 성경은 한계를 뛰어넘는 성령의 힘으로 말씀의 능력으로 한계를 뛰어넘는 자들의 스토리예요. 聖書は聖霊の力によって御言葉の力によって限界を乗り越える者たちのストーリーです。 우물 안에 깨구리처럼 신앙생활 하면 안 돼요. 井戸の中のカエルのような信仰生活になってはいけません。 먼저 우리가 내 한계를 뛰어넘으려 그러면은 나의 한계를 인정해야 돼. まず先に私が私の限界を乗り越えるためには私の限界を認めなければいけません。 뛰어넘어야 되는데 먼저 뛰어넘을 수 있도록 준비해야 돼요. 乗り越えるためにまずそれを準備しなければいけません。 어떻게 준비합니까? どのように準備しますか？ 세상에서는 나를 도와줄 자가 아무도 없어요. この世では誰も私を助けられる者はいませ 저는 ん。 그렇게 믿습니다. 私はそう信じています。 나를 도와줄 자가 이 세상에 아무도 없어요. 私を助けられる者はこの世に一人もいません。 여러분을 도와줄 자가 아무도 없어요. 皆さんを助けられる者は誰もいません。 한 입을 듣고 자는 남편도 아니에요. 一つの布団で寝ている旦那違います。 부모, 형제, 両親、 가족 兄弟、家族、 할 수 있는 부분만 해주지 나의 모든 부분을 책임질 수가 없어요. できる範囲でだけであって私のすべてを責任取れるような人々ではありません。 영적 문제 잡혀 있는 사람인데 霊的問題にとらわれている人が 그 사람의 한계, 자기 한계도 못 뛰어넘는다 이 말이에요. 自分の限界を乗り越えることもできないわけです。 먼저 여러분이 나를 인정해야 돼요. 先にまず皆さんが自分を認めなければい 저도 けません。 인정해야 돼요. 私も認めなければいけません。 교인들이 저를 도와줄 수 없어요. 生徒が私を助けることはできません。 친구, 교회 사람들 친하지만 나를 못 도와줘요. 友達や教会の人々、仲がいいかもしれませんが、私を助けられる人ではありません。 과학, 지식, 의사, 내 불신병, 정신병, 영적인 병 고치지를 못해. 科学や知識や医者なども不治の病、精神的なまた霊的な病を癒すことはできません。 지금도요 자살하는 사람들 70% 80%가 우울증에 온 사람들이 거의 자살합니다. 今も自殺をする70、80% の人はうつ病状態で自殺をします。 45분마다 한 명씩 자살해 죽어가고 있네요. 45分に1人が自殺で死んでいるようです。 돈이 없어요? 못 배웠어요? 아니에요.
お金がないから学びがないからでしょうか。違います。 반드시 자기에게 문제 오게 돼 있어요. 必ず人間には問題が来るようになっています。 불신자는 뛰어넘을 수가 없어요. 不信者は乗り越えることができません。 하면 되겠지. 하나님이 되게 해주셔야지. 자기 힘으로는 할 수가 없어요. やればできると言っても自分の力ではできないことであります。 그래서 한기에 부딪혀서 그냥 교회 나와도요. 그냥 억지로 그냥 예수 믿는 자가 많아요. 限界にぶつかって教会に出てきていても、ただ無理やりイエスを信じているだけの人もいっぱいいま 교회 す。 나와도 할 수 없다. 教会に来てももうダメだ。 나를 도와줄 자가 없어. 私を助けられる人はいない。 체념하고 もう諦めたり、 그냥 예배 드리고 찬송하고 가는 거예요. ただ礼拝、賛美、そして帰ります。 천만의 말씀이에요. 違います。 오늘 본문 잘 보여야 돼요. 하나님이 여러분 예배를 듣고 기도를 듣고 계시는 今日の 거예요. 本文をよく見なければいけません。神は皆さんの礼拝を受け止められ、祈りを聞かれます。 아무도 나를 도와줄 자가 없다고 거기에서 시작하셔야 돼요. まず誰も私を助けられる者はいない。そこから始めなければいけません。 더 정확하게 말하면은 より正確に言うと、 아무런 도움도 필요 없다고 생각해야 돼요. 私は何の助けも必要ないと思わなければいけません。 하나님이 여러분에게 주신 것이 있어요. 神が皆さんに与えられたものがあります。 재창조는 없는 데서 뭘 만들어지는 게 아니에요. 再創造はないところから何かが作られるものではありません。 재창조라는 것은 하나님이 내게 주신 걸 가지고 재창조를 만드는 거예요. 再創造とは神が私に与えられたものを持って作り出すものです。 아무런 도움이 필요 없다고 해야 돼요. 何の助けが必要ないと告白できなければいけません。 그래야 회복됩니다. そうしてこそ回復されます。 나는 십자가에 못 박혀 죽었나니 이제는 내가 산 게 아니 나는 죽었어요. 私は十字架に共にかかり死にました。 아무도 날 못 살려. 誰も私を生かすことはできません。 그러나 살리실 분이 있어요. しかし生かすことができる方がいます。 나는 죽었지만 내 안에 그리스도가 사신다 그랬어요. 私は死んでいますが、私の中にキリストが生きておられます。 성령의 내주. 聖霊の内住、 한계를 뛰어넘을 수 있는 사람이 限界を乗り越えることができる人です。 의식하셔야 돼요. 意識しなければいけません。 내 속에 하나님이 살아계시구나. 私の中に神が生きておられること。 내 속에 십자가에서 3일 만에 죽으시고 부활하신 그 주 예수 그리스도가 성령으로 내게 오셔서 내 안에 성령으로 살고 계시구나. 十字架で死なれ、3日後によみがえられたその方が今私の中に聖霊として来られ、私と共に生きておられるんだ。 그래서 우리는 가능한 거예요. だから私たちには可能です。 나를 보면은 나는 죽었기 때문에 아무것도 할 수 없지만은 私を見れば死んだものなので何もできそうにないです。 나는 할 수 없는데 하나님께서 내 속에 와 계시는. 私にはできませんが、神が私の中に生きておられます。 그래서 할 수 있는 거예요. だからできるわけです。 성령 인도. 聖霊の導き、 이제 말씀 따라가는 겁니다. これからは御言葉についていくわけです。 하나님의 계획이 어디 있느냐? 神の計画がどこにあるのか。 말씀은 그때그때마다 시간표 속에 있는 거예요. 御言葉はその時その時時刻表によって違います。 말씀을 들을 때 하나님의 시간표를 같이 볼 수 있어요. 御言葉を聞くことによって今神の時刻表を共に見ることができます。 이 말씀이 이 시기에 이때에 어떻게 성취될 것인가 말씀 안에는 하나님의 시간표가 있어. 御言葉が今どのような時期にどのように成就されるのか、御言葉の中には時刻表があります。 그 시간표 속에 하나님 계획을 따라가야 되는 거예요. その時刻表の中にある神の計画に従って歩むわけです。 그래서 교회는 하는 게 아니에요. 보는 거예요. だから教会は何かをするのではなく見るところです。 먼저 봐야 할 수 있는 거 아니에요. 先に見てこそやることもできます。 먼저 하나님의 계획을 봐야 내가 뛰어들 수 있잖아요. 先に神の計画を見てこそそこに入っていくこともできます。 성령께서 말씀을 인도해 가시는 거예요. 聖霊が御言葉によって導いていかれます。 성령 충만, そして聖霊の満たし、 기도입니다. 祈りです。 기도할 때 성령의 역사하시는 거예요. 祈るとき聖霊が働かれます。 재창조의 역사가 일어나는 겁니다. 再創造の働きが起こるわけです。 아무것도 할 수 없는 마가다락방 사람들 何もできるはずがなかったマルコの屋上の間の人々、 성령 충만 받을 때 聖霊の満たしを受けるとき、 가라 땅끝까지 가라 그랬어요. 地の果てまで行きなさいと言われます。 가서 사람을 살리라. そして人々を生かしなさい。 죽은 자를 살려내고 死んだ者も生かし、 복음을 전달해라. 福音を伝えなさい。 재창조 역사가 일어나는 거예요. 再創造の働きが起こるわけです。 기독교인은 무능한 자가 아니에요. キリスト教を信じているキリスト者は無能なものではありません。 이미 자기 생각에 나는 할 수 없어.
すでに考えで 나는 私はで 가진 き 것도 ない 없어. 持っているものもないから 나는 못해. 私はできない 이미 사단의 망대 속에 갇혀 있는 거예요. すでにサタンの櫓の中に閉じ込められているわけです 분명히 말씀합니다. 確かに言われます 내게 능력 주신 자 나는 모든 걸 할 수 있다고 그랬어. 私を強くしてくださる方にあって私は全てができると言われ 나는 ます 할 수 없지만은 私にはできませんが 내 속에 하나님은 하시는 거예요. 私の中におられる神はできるわけです 한계 뛰어넘은 뿌리에 뚜껑 닫힌 거 열려야 되는 거예요. 蓋がしてあるようなその限界乗り越えなければいけません 경제의 한계, 経済の 지식의 限界 한계, 知識の限界 한계에 걸려 있어요. 全てが限界に引っかかっています 말씀은 맞는데 자기 삶은 아니야. 御言葉は合ってますが自分の暮らしでは違うわけ 거기다가 삶은요 환경에 딱 잡혀 있어요. ほとんどの暮らしは状況に引っかかっています 하나님은 말씀하시는데 神は語られるのに 나는 그 말씀을 듣지만 내 생각 마음 뿌리는 환경에 잡혀 있다니까요. 私もその言葉を聞いているのに私の考え心思いは環境にとらわれています 자기 한계를 못 뛰어넘어요. 自分の限界を乗り越えられない 기생 わけ 라합이 어떻게 한계를 뛰어넘어요? 遊女ラハブがどうやって限界を乗り越えたのでしょう 말씀 따르고 언약 따라가는 거예요. 契約御言葉についていっただけです 우리가 하는 게 아닙니다. 私たちがすることではありません 하나님이 하시는 거예요. 神がなさることです 우리는 그분의 시간별 속에 죽으라면 죽어야 되고 私たちはその方の時刻表の中で死ぬなら死ぬべきであって 다니엘이 사자굴 속에 들어가라면 들어가야 되는 거예요. ダニエルのように獅子の穴に入らなければいけないのなら入らなければいけません 들어가는 게 죽음이에요. 入ることが死ぬことでしょう 많은 か 사람들이 다니엘이 사자굴 속에 들어갈 때 죽는 줄 알았어요. すべての人がダニエルが獅子の穴に入るときに死ぬと思っていました 아니에요. 違います 죽는 것처럼 보이지만은요 그게 사는 길이에요. 死ぬように見えることそれが生きる道でした 사드락 메삭 아베누가 풀무불 속에 들어갑니다. 다 죽는 줄 알았어요. シャダラクメサクアベテネゴが火の中に入るとき皆が死ぬと思っていました 세상 사람들의 한계와 믿음의 사람 한계는 차원이 다른 거예요. 世の人々の限界信仰の人々の限界は次元が違うわけです 아무도 나를 도와줄 수가 없어요. 誰も私を助けることはできません 아무런 도움도 필요 없어요. また私は何の助けも必要ありませ 그럼 ん 결론이 뭐죠? じゃあ結論は何でしょうか 하나님만이 나를 도울 수 있는 거예요. 神だけが私を助けることができます 요셉을 도와줄 자 없어요. ヨセフを助けられる者はいませ 부모 んで 못 した 도와줍니다. 養子であっても助けられませんで 너 し 집 떠났는데 어떻게 도와줘요? たもう家から離れているのに助けられません 요셉은 필요 없어요, 사람들이. ヨセフには人は必要ありません 하나님이 나와 함께 계신다고 그랬어요. 神が私と共にいるからだと言います 먼저 나를 빨리 회복시켜야 돼. 先に早く私を回復しなければいけません 생각이요 다 사단의 망대에 갇혀 있어. しかし考えがサタンの櫓に閉じ込めら 나 れているわけで 중심, す私中心 세상 중심, この世中心 의식주 중심, 衣食住中心 그 뛰어넘지를 못하는 거예요. それを乗り越えることができないわけです 주님은 가라고 그랬는데 主は生きなさいと言われたのに 세계 복음하라고 그랬는데 世界福音化を命じられたのに 나는요 못 나와요. 거기 私は 갇혀가지고. 閉じ込められているところから出てくることができません 여러분 노예 생활할 수 있어요. 奴隷の生活になることもある 요셉은 노예가 아니에요. しかしヨセフは奴隷ではありません 보디발이 볼 때는 노예처럼 보이지만은 ポティファルの目からは奴隷のように見えるでしょうが 노예가 아니에요. 奴隷ではありません 일마에서 밥만 먹는 사람이 아니에요. ただ働いて食べるような人ではないのです 한계를 뛰어넘는 거예요. 요셉은. ヨセフも限界を乗り越えていくわけです 무슨 일이 당해도 괜찮아요. どんなことが起きても大丈夫です 다윗 아무도 도와줄 자 없어요. ダビデ誰も助けることはできません 자기 아들도 자기 아버지를 죽이려고 칼 들고 덤벼드는데 自分の息子も自分を殺すために攻めてきていたダビデです 여호와는 나의 목자라 그랬어요. しかし主は私の羊飼いだと告白します 이 생각이 복음으로 바뀌어야 되는 거예요. 考えが福音に変わらなければいけません 나는 못하지만 하나님은 할 수 있는 거예요. 私にはできませんが神にはできるわけです 그 언약의 길을 타고 가야 돼. その契約の道に乗って歩まなければいけません 아무것도 안 타면서 우리가 뭐 말씀 듣는다 갈등만 생길 거예요. 何も乗らずに御言葉だけを聞いていると葛藤が生じるだけです 바울 도와줄 자 없어요. パウロを助けられる者もいません 죄수로 가는데 누가 도와줄 자 있어요. 囚人の身を誰が助けることができるでしょうか 안 도와줘도 괜찮아요. しかし助けは必要ありません 하나님은 바울을 모든 걸 합력했어요. 원리스했어요. 하나님의 뜻을 이루는 거예요. 神はパウロに起こるすべてに働かれ神の御心を成し遂げていかれ 그 ます 일부도 그런 말 했죠. 지금
미래가 어떻게 교회의 미래가 어떻게 될지 몰라요. 一部にも言われたように教会の未来がどのように変わっていくか分かりません。 하나님이 새 작업을 할 수도 있어요. 神様が新しいことも始められます。 가나안 땅에 갈 때 애굽에서 출애굽한 사람들은 다 죽었어요. カナン地に向かう時も出エジプトをした人々は皆死にました。 안 따라오니까 ついてこれないからです。 원망 불평하고 있으니까 恨みや不栄ばかりであったからです。 의식주 뭐 없다, 옷 없다, 먹을 게 없다, 뭐 포도주 뭐 안 주나, 뭐 먹는 거 걱정하니까 これがないあれがないいつも衣食住を心配していたからです。 이미요 여리고 요 가나안 땅을 못 보는 거예요. すでにもうカナンの地を見れずにいる状態な 데리고 のです。 나왔는데 連れてきたのにもかかわらず 한계를 못 뛰어넘어. 限界を乗り越えることができない。 광야에 전부 다 광야의 한계에 다 묻혀 だ 있어요. からみんな荒野の限界に閉じ込められてい 자기 ます。 생각이에요. 自分の考えです。 하나님의 생각이 없어. 神の考えがありません。 자기의 의식주만 생각하는 거예요. 自分の衣食住でもう精一杯です。 하나님이 주실 줄은 생각을 못해. 神が与えられるという考えができません。 적과 꿀이 흐르는 땅을 준비해 놓고 계시는데 父と蜜が流れる地を準備なさっているのに 보지를 못하는 거예요. それを見ることができないのです。 그래서 믿음 생활은 보는 거예요. だから信仰生活は見ることです。 일본 땅에 살면서 일본을 봐야 되는 거예요. 日本の地で暮らしている私たちは日本を見なければいけません。 교회를 나오면서 교회를 보는 거예요. 教会にいる私たちは教会を見なければいけません。 어렵다, 힘들다. 辛い苦しい 계속 올 거예요. となるとそれは続くだけです。 그러나 그럴수록 우리는 한계를 뛰어넘는 し 거예요. かしそうであればあるほど限界を乗り越えていくわけです。 그래야 차지할 수 있어요. そうしてこそ手に入れることができます。 다윗이 도망다녔죠. ダビデも逃げ回りました。 도망다니는 게 축복이었어요. 逃げ回っていることがダビデに祝福でした。 이스라엘 지형을 도망다니면서 다 살펴보는 거예요. 逃げ回る中でイスラエルのすべての地形を自分の目にします。 자기 도와줄 자 안 도와줄 자를 미리 다 파악을 해놓는 そして 거예요. 自分の力になるものならないものもあらかじめ知るようになります。 누가 일꾼인가 누가 제자인가 誰が働き人なのか誰が弟子なのか 왕 되기 전에 이미 준비를 다 해놓는 王 거예요. になる前にすでに明らかになっています。 한계를 뛰어넘어야 돼요. 限界を乗り越えなければいけません。 여러분, 여러분의 한계를 뛰어넘는 시간 되기를 바랍니다. 皆さんの限界を乗り越える時間になることを願います。 이 시편 18편은요 다윗이요 원수들이 너무 많잖아요. この詩編18編ですが、ダビデにはあまりにも多くの敵がいました。 사울 군대들 サウル王もそうですし、サウル王の兵士たちもそうで 자기를 す。 죽이려고 얼마나 지금요 군대가 동원해서 다윗을 죽이려고 덤벼드는 거예요. 自分を殺すために全ての兵士を用いて今攻めています。 다윗이 도망다니면서 궁전으로 도망다니면서 먹을 것이 없어 도망다니면서요 블리세 나라까지 가서 미친 척하면서 그렇게 다윗이 살아온 후에 시편 18편을 쓰는 거예요. ダビデが逃げ回って荒野で逃げるところがなくてペリシテにまで行って狂ったふりをしながら逃げて後に救い出された後にこの詩編18編を書きました。 다 인생을 경험하고 쓰는 거예요. すべての人生を経験した後ダビデが書きます。 우리에게 간증하는 겁니다. 私たちに今証しをしているわけです。 1절에 뭐라 그럽니까? 一節に何と言われますか。 나의 힘이 되신 여호와여. 我が力なる主よ。 여러분의 힘이 뭡니까? 皆さんの力は何ですか。 돈이 힘입니까? お金が力ですか。 출세가 힘이고 경제가 힘이고 여러분이 뭐 성공이 힘입니까? 出世や経済成功が経済が力ですか。 세상의 힘이 아니에요. この世の力ではありません。 나의 힘이 되신 여호와여 그래. 我が力なる主よと告白します。 여호와가 나의 힘이라 이 말이에요. 主が私の力であると言います。 하나님이 나의 힘이라 이 말이에요. 神が私の力であると。 이거는요 머리에서 나온 게 아니에요. これは頭から出てきたことでもありません。 지식으로 배운 하나님이 아니에요. 知識で学んだ神でもありません。 삶 속에서 暮らしの中で、 실패 속에서 また失敗の中で、 죽음의 위험 속에서 また死の危機の中で、 하나님께서 자기를 지키시고 보호하신 이걸 삶 속에서 체험하는 거예요. 神が自分を守り保護されたのを暮らしの中で体験された 이걸 のです。 알면은 원망이 필요 없어요. それを知れば恨みは必要ありません。 인본주의 쓸 필요가 없어요. 人本主義を使う必要もありません。 그래서 나의 힘이 되신 여호와의 이 말은 과거를 지켜주셨다 이 말이에요.
私の力なる主よ、これは自分の過去を守られたということです。 나의 과거가 어려움이 있고 어떻게 미래를 내일이 어떻게 살는지 죽는지 알지를 못하지만은 하나님은 과거를 지켜주셨다. 私の過去が明日どうなるかわからないような過去でしたが、しかし神はそのような過去を守られたということです。 과거는 상처가 아니에요. だから過去は傷ではありません。 여러분 인생 과거를 보면서 내 과거 인생 보니까 참 내가 상처를 받았구나. 상처가 아니에요. 皆さんの人生の過去を見ながら、本当に私の過去は傷だらけだ、傷ではないわけです。 발판이에요. それは土台です。 상처가 많았습니까? 발판이 더 단단해지는 거예요. 傷が多かったですが、それくらい皆さんの土台が硬くなったということです。 지난주 한국 수양에 가서 유모사랑 식사를 하는데 제가 이렇게 질문을 했어요. 先週韓国の牧師修練会に参加して、劉先生と一緒に食事をしながら、私がこんな質問をしました。 저는 잘 웃지를 않습니다. 私はあまり笑いません。 그분이 아시겠죠. その方もご存知ですが、 아무리 좋은 이렇게 코미디언들이 어떤 사람은 저한테 웃으라고 카카오톡 이렇게 보내줘. 읽어보라고. 이제 보면요, 막 자기들은 막 배꼽이 나올 정도로 막 웃는데. ある人は私が笑わせるためにカカオトークとかで何か面白い芸人たちの映像も送ったりしながら、それを見ながら自分たちはお腹が痛いくらい笑っているようですが、 저는 잘 웃지를 않습니다. 이게 질병입니까? しか 물어봤어요. し私はそれらを見てもあまり笑えません。それが病気でしょうかと私は質問しました。 아니 코미디언이 아무리 웃겨도 나는 웃음이 안 나와. 芸人たちがいくら笑わせようと思っても、私はそれを見て笑うことがないという、 이게 병인가? これが病気だろうか、 물어봤어요. 一度私が聞いてみました。 근데 뭐라고 말씀하면 우리들의 세대는 그런 세대래. そしたらその方は、私たちの世代はそういう世代でしょうと言われました。 여러 가지 지금 젊은 사람들 경험하지 못한 세대를 살아왔기 때문에 웃음이 별로 없다는 거예요. 若い人たちが経験したこともないようなそのような歩みの中に歩んできたから、笑いがないのはしょうがないだろうと。 거기서 플러스 일본 생활 35년 そしてプラスして日本での生活が35年で、 웃음이 없어져 だ 버렸어요. からもう笑いがなくなってしまう。 그렇다고 내가 웃음이 없는 남자는 아니에요. だからといって私が笑いがない男ではないのですが、 여러분 과거를 지켜주신 주님 그 상처 아니에요. 皆さんの過去を守られた主がいるため、皆さんの過去は傷ではありません。 지금까지 얼마나 35년 여기 아카바늘만 해도 지금 35년인데 여러 가지 얼마나 과거의 어려움이 많았겠어요. 私もこの赤羽だけでもう35年ですが、過去どれほど多くの苦しみがあったでしょうか。 아니 과거를 보면 지금요 성공한 거지 어떻게 보면은 過去を見ればある意味今が成功です。 7평에서 시작했는데 7坪から始まった 이 教会 정도 です。 있으면 일본에서 이 정도면요 이제 한국에서 뭘 본부팀들 오면은요 이게 좀 큰 교회구나 이제 알게 돼. 日本でこれくらいの教会だったらある程度大きい教会です。韓国からも日本いろんな教会に行ってみて、大きな教会なんだなと分かったそうです。 일본의 핵심을 많이 했잖아요. 日本でも何か所かで革新礼拝をしました。 아키야마 목사 이름을 말했어요. 아키야마 목사님 했지. 秋山、名前を申し上げて申し訳ありませんが、秋山牧師の教会でもやりましたし、 오사카도 했지. 大阪でもや 이제 りましたし、 일본에서 해보니까 처음에는 우리 교회 오더만 교회 작다고 어느 인간이 그런 소리 하더라고. 一番最初日本で私の教会、この教会で革新をやりましたが、入ってきた時、教会が小さすぎるとある人間がそう言っていました。 네가 아직 일본을 모르구나. で、あなたがまだ日本を知らないんだと思い 이제 ま 그 した。 사람이 이제 깨달은 거예요. そういう人がやっと悟ったのでしょう。 일본이 만만한 동네가 아니구나. 日本はそうたやすい現場ではないんだと。 여러분요 다윗은 고백합니다. ダビデは告白します。 나의 힘인데 과거를 지켜주신 하나님. 我が力なる主よ、私の過去を守られた主です。 여러분은 모르고 살아올 수 있어요. 皆さんは知らぬまま生きてきたかもしれません。 원망하고 불평하고 안 되고 뭐 된다 안 된다 그런데 빠져 있을 때가 많았을 거예요. 不栄や不満、恨み、できるできない、そういう言葉の中にいた時間の方が多かったかもしれ 저도 ません。 그런 시간 많았어요. 私にもそういう時間がたくさんありました。 일본에서 일본 3년 만에 떠나가지고 한국에 가서 겨울에 가서 기도원에 가서 주여 나를 왜 이렇게 고생시킵니까? 왜
저도 많은 한탄을 했어요. 私も日本の生活3年で韓国に帰って祈祷園に行って山の中真冬の中祈りながらなぜ私にこんな苦しみを与えるんですかとそういう祈りたくさんしました。 그걸요, 나를 강하게 만드는 거예요. しかしそれらは私を強くするための時 약하게 間だったわけ 만드는 です。 것처럼 뭐 하나님은 저를 강하게 만드는 거예요. 私を弱くするような時間に見えますが私を強くされる神の時間だったわけで 과거에 す。 많은 친구들 また過去の多くの友達 다 떠나갔어요. みんな去っていきました。 외롭고 고독할 수 있어요. 寂しさや孤独あるかもしれません。 그걸 하나님이 저를 강하게 만드는 거예요. しかし神は私を強くされる時間でした。 그분들이 그 사람들이 나를 도와줄 수가 없어요. その友達たちが私を助けることはできません。 하나님만 바라보라는 거예요. 神だけを見上げなさいということです。 여러분이 승리하고 성공하고 응답받으면요, 사람들은요 오게 돼 있어요. 結局皆さんが勝利して成功し答えられると人々は皆さんに集まるようになっています。 나의 힘이 되신 여호와예요. 我が力なる主よ。 오늘도 나의 힘이 되신 하나님이시. そして今日も私の力となる主です。 아멘. 그래서 감사해야 돼. だから感謝しなければいけません。 환경 보고 환경 잘 보는 사람 감사 못해요. 環境をよく見る人は感謝などできません。 반드시 그래. 환경을 잘 보는 사람 감사 못해. 必ずそうです。環境をよく見る人は感謝できません。 어떻게 이런 일이? なぜこんなことが起こるんだ。 어떻게 저런 일이 일어날 な 수 んであ 있어요? んなことが起こるんだ。 하나님은 살아계십니다. 神は生きておられます。 오늘을 지켜주신 하나님. 今日を守られる神です。 감사해야 돼요. 感謝しなければいけません。 불신앙하면 안 돼. 不信仰してはいけません。 감사해야 돼. 감사. 感謝しなければいけません。 중요합니다. 重要です。 여러분 예수 그리스도는 우리를 구원해 주셨어요. イエス・キリストは私たちを救われました。 구원해 주신 것뿐만 아니에요. 救われただけではありません。 모든 문제 해결하셨어요. すべての問題を完了なさいました。 내가 살아가고 있는 주소는 어디입니까? 예수 안에 있는 거예요. 今私が生きていく現住所はイエスの中にあります。 예수님은 구원자지만은 내가 머무는 장소예요. イエスは救い主ですが私がとどまっている場所です。 내가 지금 어디에 머물고 있어요? 今私がどこにとどまっているのか。 나의 현 주소가 어디입니까? 私の現住所はどこですか。 바울은 예수 안에 있다고 그랬어요. パウロは言います。イエスの中にいると。 예수 안에는 원망 불평이 있으면 안 돼. イエスの中で不満不平があってはいけません。 감사 있어야 돼. 感謝しかあってはいけません。 나의 힘이 되신 여호와여 왜요? 미래를 지켜주신 분이니까. 我が力なる主よ。なぜでしょう。未来を守られる主であるからで 내일도 す。 지켜주실 거니까. 明日も守られる主です。 그래서 미래 속으로 들어가는 거예요. だからその中に入っていくわけです。 그렇기 때문에 다윗은 1절에 이렇게 또 고백합니다. だからダビデは一節またこのように告白します。 내가 주를 사랑하나이다. 私はあなたを慕います。 내가 주를 사랑하나이다. 私はあなたを慕います。 그 어려운 위험과 어려운 소의 고통 속에서 지내온 지금을 볼 때 내가 주님을 지금도 사랑하나이다. この苦しみ危険の中を歩んできて今それをまた振り返ってみるときに私はあなたを慕います。 그걸 가리켜 제한적 사랑이라 그래. それを言って制限的な愛と言います。 제한적. 예수 그리스도를 사랑하는 거예요. イエス・キリストだけを愛することです。 그리스도가 제한적이야. キリストが私に制限されています。 그리스도 외에는 딴 걸 보면 안 돼. キリスト以外のものを見てはいけません。 딴 걸 보지 마세요. 他のものを見ないでください。 제한된 집중이 돼야 돼. 制限された集中にならなければいけません。 복음에만 집중해야 돼. 福音だけに集中しなければいけま 율법에 せん。 집중하면 안 돼. 일어난 사건에 집중하면 안 돼. 立法に集中したり起きる事件に集中してはいけません。 어떻게 주님을 사랑합니까? どうやって主を愛しますか。 제한적 사랑을 어떻게 할 수 있어요? どうやって制限的な愛ができるのでしょうか。 일심이에요. 一心です。 일심. 一心。 최고의 가치 그리스도만 사랑하는 거예요. 最高の価値であるキリストだけを愛するわけです。 일심해야 돼요. 복음에 일심해야 돼. 福音に一心となるわけです。 다 끝났다 그랬어요. 完了したと言われました。 전심을 해야 돼. そして全心です。 하나님 나라의 일에 전심해야 돼. 神の国のことに全心、すべての心を捧げるわけ 여러분의 です。 현장 하나님 나라의 일을 전심해야 돼요. 皆さんの現場に神の国のことが起こることに前進しなければいけません。 교회는 주님의 몸이에요. 教会は神のキリストの体です。 교회가 주님의 몸이라니까요. 教会がキリストの体です。 사랑하셔야 돼요. 愛さなければいけません。 전심으로 사랑해야 돼. 心を尽くして愛するわけです。 눈치껏 적당히 때우는 거 人目を気にしながら適当にする。 일신 전심해야 돼요. 違います。一心全心とならなければいけません。
지속하셔야 돼요. そして持続しなければいけません。 하나님의 계획은 아무도 말릴 수가 없어요. 神の計画は誰も止めることができないからです。 복음은 증거됩니다. 福音は述べ伝えられます。 언약은 성취되어 가는 거예요. 契約は成就されていきます。 세계 복음은 되어질 수밖에 없어요. 世界福音会は成り立つしかありません。 그 속에 내가 있어야 돼. その中に私がいなければいけないのです。 그걸 주님을 사랑하는 거예요. それが主を愛することです。 아니 주님을 어떻게 사랑할 겁니까? 主をどのように愛しますか？ 일심이에요. 一心です。 전심이에요. 全心です。 지속이에요. 持続です。 주님을 사랑하는 방법이에요. これが主を愛する方法です。 다윗이 섬기는 하나님은 어떤 분입니까? ダビデが仕えていた神はどのような方でしたか？ 하나님이 어떤 하나님이에요? 神はどのような神ですか？ 여러분 하나님은 이런 말 하나님을 좀 느끼세요. 皆さんが少し神を感じてください。 잘 들으세요. 하나님을 좀 느끼시라 이 말이에요. 神を皆さんが感じてください。 여러분의 삶 속에 皆さんの暮らしの中で、 여러분 현장 속에서 皆さんの現場の中で、 하나님을 좀 느끼라 이 말이에요. 神を皆さんが感じてください。 여러분 혼자 사는 게 아니에요. 皆さん一人で生きているのではありません。 하나님이 여러분과 함께하고 임마누엘하고 완전히 살아가는데 그걸 좀 느끼시라 이 神 말이에요. が皆さんとウィズ・インマヌエル・ワンネスされていることを皆さんが感じなければいけません。 좋을 때도 느끼시지만은 いい時も感じますが、 힘들고 안 되고 어렵고 위기 왔을 때에도 고통 속에 느끼시라 이 말이었죠. 辛くできなく苦しい苦難の中でも神を感じてください。 요한복음 14장 18절에 주님께서 내가 너희를 고와 같이 내버려 두지 않는다 그랬잖아요. ヨハネ14章18節に主が言われたように、私はあなた方を孤児にはしませんと言われました。 부모 여러분 사생아로 태어났어요? 皆さんは親がいない状態で生まれましたか？ 고아원에서 자라났어요? 孤児院で生まれましたか？ 여러분 혼자 뭐 열심히 살아왔어요? 皆さん一人で頑張ってがむしゃらに生きてきましたか？ 우리는 고아가 아니에요. 私たちは孤児ではありません。 저는 처음에 일본에 와서는요. 하나님 왜 저를 안 도와주실까? 왜 나를 고아처럼 내버려 두실까? 이런 기도 많이 했어요. 私は最初日本に来た時はなぜ神様は私を助けられないんだろう、なぜ孤児のように放っておかれるんだろうとそのように考えていました。 유행가 가사에 울려고 내가 왔던가 뭘 하려고 왔던가 で韓国の歌の歌詞でも泣くために来たのかなんで来たのかそういう歌があります。 울 밑에 선 봉순아야 네 모양이 처량하구나. あなたの姿が本当にかわいそうだと。 내 꼬라지가 처량하게 보이더라 이 말이요. 私の姿がそのように見えたわけです。 네가 여기 왜 왔느냐 이 말이에요. なぜここに来ているのかと。 한국에서 있지. 韓国にいればいいのに。 주님은 나를 고아로 내버려 두지 않습니다. しかし主は言われます。私を孤児には放っておかない。 그건 내 생각이지. ただそれは私の考えであっただけで 내가 す。 모를 뿐이었지. 私が知らなかっただけです。 그때는 복음을 몰랐으니까. その時は福音も知りませんでした。 그때는 위드 임마누엘 완리스를 내가 체험을 そ 못했으니까. の時はウィズ・インマヌエル・ワンネスも体験することはできませんでし 그것도 た。 다 하나님의 계획이에요. だからそれも全て神の計画でした。 일본에 오자마자 막 교회 짓고 뭐 일본 복음하고 뭐 저는 복음 운동 안 할 겁니다. 多分日本に来てすぐ教会が建てられ大きい人々がたくさん集まったら私は福音運動なんかしなかったでしょう。 내 뜻대로 되는데 뭐 할 私が思う通りになるからです。 필요가 없어요. する必要もありません。 그게 사단에게 속는 겁니다. それがサタンに騙されるということです。 다윗의 하나님은 어떤 분이에요? ダビデの神はどのような方ですか？ 하나님이 피난처 되신 하나님이에요. 酒どころとなられる神だと告白します。 하나님은 나의 반석이요 요새시요 나를 건지시는 하나님이라 그랬어요. 神は我が岩を我が砦我が救い主だと告白します。 다윗의 하나님은 지키시는 하나님이야. またダビデの神は守られる神です。 나의 피할 바위시요 방패라 그랬어요. 身を避ける我が岩、そして私の盾だと告白します。 다윗의 하나님은 다윗을 승리케 하시는 하나님이에요. またダビデの神はダビデに勝利を与えられる神でした。 구원의 뿌리요 산성이라 그랬어요. 我が救いの角、我が櫓だと告白します。 여러분 하나님을 좀 느끼시길 바랍니다. 皆さんこのような神を感じることを願います。 힘들 때 느끼세요. 辛い時神を感じてください。 병들고 어려울 때 혼자 있을 때 외로 좀 느끼시라 이 말이에요. 病ある時、辛い時、病気、一人でいる時感じてください。 하나님은 우리를 한 번도 떠나보신 적이 없어. 神は一度も私から離れたことがありません。 임마누엘 함께 계시니까. いつもインマヌエルで共におられます。 모래 위에 발자국이라는 그런 책이 있었죠.
내용이 있었죠. 砂の上の足跡という詩のようなものがありました。 이 사람이 사막길을 걸어갑니다. その人が砂漠を歩いていきます。 자세한 건 제가 잘 오래돼서 기억이 안 나는데 사막길을 걸어가요. あまりにも昔のことだったのであまり記憶には残っていませんが、砂漠の道を歩いていました。 무거운 짐을 지고 가는 거예요. 重荷を背負って歩いています。 사막길을 가니까 자기 발자국만 이게 남는 거예요. 뒤돌아보면. で振り返ってみると自分の足跡だけが残っています。 하나님 나와 함께 계신다면서 왜 하나님은 뭐 발자국은 왜 안 보입니까? 神が私と共にいると言われたのになぜ神の足跡は見えないんですかと。 왜 내 혼자만 이렇게 걸어갑니까? なぜ私一人で歩んでいるんですか。 나는 힘들고 어려운데 私が今辛くて苦しい時は 그때 음성이 들려와요. その時神の御声が聞こえてきます。 야, 그 발자국은 네 발자국이 아니고 내 발자국이야. その足跡はあなたの足跡じゃなくて私の足跡だ。 내가 너를 업고 가고 있는 거야. 私が今あなたをおんぶして歩いているんだ。 내가 업고 너를 가고 있는 발자국이야. あなたをおんぶして歩いている私の足跡だ。 그럼 참이 감동돼요. 本当にそう感激がある内容です。 여러분이 살아온 게 아니에요. 皆さんの力で生きてきたのではありません。 하나님이 여러분을 살도록 인도하고 계시는 거예요. 皆さんが生きれるように今も導いておられます。 다윗의 하나님은 그런 하나님이었어요. ダビデにとって神はそのような神でした。 그 시편 18편이에요. それが詩編18編の告白です。 그래서 예배를 통해서 믿음을 계속 회복시켰어요. なので皆さん礼拝を通して信仰を続けて回復させてください。 여러분 인생은 광야입니다. 皆さんの人生は荒野です。 여러분 인생 앞으로 많이 걸어가 인생 광야길을 가셔야 돼. これからも人生の荒野の道を歩まなければいけません。 어떻게 이기겠어요? どうやって勝利するでしょうか。 예배 회복하세요. 礼拝を回復してください。 출애굽할 때 하나님께서 출애굽 때 가장 우리에게 주신 것이 뭐냐? 성막이에요. 出エジプトをした後、神が一番最初与えられたものは幕屋です。 광야길에 출애굽할 때 하나님께서 제일 먼저 원하는 게요. 예배에 성공하라는 거예요. 出エジプトをして荒野を歩んでいく中、神が一番最初に願われたことが礼拝に成功することです。 성막 중심으로요. 동서남북으로 족속들이 12족속들이 예배당 중심으로 천막을 치고 신앙생활을 하는 거예요. 荒野で宿営を築く時も幕屋を中心として東西南北にテントを張って礼拝を中心として生きていきます。 성공을 만들지 마세요. だから成功を作ろうとしないでください。 번제단 예배의 제단부터 만드세요. 礼拝の祭壇から作り上げてください。 예배에 성공해야 돼. 礼拝に成功しなければいけません。 광야길은 그 메시지예요. 荒野という道はそのメッセージです。 너희들이 예배에 성공하라 이 말이에요. あなた方が礼拝に成功しなさいと。 그리스도 キリスト 충분합니다. 十分な方です。 완전하신 분이고 完全な方であり、 모든 것이 그 안에 다 있어요. すべてがその方にあります。 하와이에는요 1년에 한 번씩 마라톤 대회가 있어요. ハワイでは1年に1回マラソンの大会が起こります。 거기는 마라톤 좋아하는 사람들하고 선수들이 같이요 출발을 합니다. でマラソンに趣味を持っている人々とまたマラソン選手たちが一緒に走ります。 겉모습은 똑같아요. こう形は姿はみんな同じ 뭐 です。 짧은 발에 반스 입고요 뒤에 뭐 번호 달고 똑같아요. 半袖や半ズボンを履いてみんな番号を背負って同じ姿で走ってい 누가 ます。 선수인지 누가 아마추어인지 구별이 안 돼. 誰が選手なのか誰が一般人なのか区別もできません。 언제 표현합니까? いつ現れますか。 마라톤 출발 한 10km 지날 때부터 표가 나기 시작해요. 出発して10キロくらいなった時から現れ始めます。 아마추어는 처집니다. アマチュアはどんどん引き下がっていきます。 20km 가면 더 처져 버려요. 20キロになったらついていくこともできません。 그때부터는요 프로 선수들만 앞장서 이제 팀이 만들어 달려가는 そ 거예요. の時からは選手たちだけが先頭のグループとなって走っていきます。 4.42.195km 선수들만 달리는 거예요. 42キロを選手たちだけが走り抜くことができます。 인생길을 누가 달려갈 수 있어요? 人生の道を誰が走り抜くことができる 언약의 でしょう 땅을 か。 누가 갈 수 있어요? 契約の地まで誰が行くことができるでしょう 일본 か。 보고만 세계 보고 후대 살리는 이 길을 누가 갈 수 있어요? 日本福音か世界福音か広大を生かすというこの道を誰が歩むことができるでしょうか。 원망 불평하는 자는 갈 수 없어요. 不満恨みを持っている人はいけません。 눈치 보는 자는 갈 수 없어요. 人目を気にするようなものも歩めません。
언약 바라보는 자만 갈 수 있어요. 契約だけを見る者が歩むことができます 말씀을 잡은 자만 갈 수 있는 御 거예요. 言葉を握る者だけが行くことができます 부활하신 주님은 딴 말씀하지 않았어요. よみがえられた主は他のことは言われませんでした 딴 말씀 한 적이 없어요. 他のことを言われたことがありませ 세상 ん 가서 사람 살리라는 거예요. 世に出て行き人を生かしなさい 가라 とだけ言われます 그랬어요. 生きなさいと言われます 만민에게 万民に 사람 살리라 그랬어요. 人々を生かしなさいと言われ 그게 ます 여러분의 인생길이에요. それが皆さんの人生の道です 여러분은 자업을 가지고 돈 많이 버세요. 皆さんは職業を持ってお金を稼いでください 성공할 필요가 있습니다. 成功の必要もあります 이 아이들이 성공할 필요가 있어요. 子供たちも成功の必要があります 성공해서 뭐 합니까? その成功を持って何をするのでしょう 하나님의 일을 하셔야 되는 거예요. 神の働きをしなければいけません 돈 버는 이유가 뭡니까? 稼ぐじゃあ理由は何でしょう 하나님의 나라의 일을 위해서 돈 버는 거예요. 神の国のことのために稼ぐわけです 내가 건강해야 할 이유가 뭡니까? 私に健康があるべき理由は何でしょうか 병든에서 치유받을 이유가 뭐예요? 病気から癒されるべき理由は何でしょう 딴 거 없습니다. 他はありません 하나님 나라의 일을 위해서 필요한 거예요. 神の国のことのために必要なわけです 교회가 왜 부흥해야 됩니까? なぜ教会の復興が必要なのでしょう 목사 폼 잡으려고? ただ牧師が格好つけるためでしょうか 우리 자랑하려고? 私たちを自慢するためでしょうか 많은 교회예요. それは滅びる教会です 예수 그리스도만 증거하는 거예요. イエス・キリストだけを伝えるためです 딴 거 할 필요 없어. 돈 생기면 선교해야 돼요. 他をすることもありませんお金があったら宣教するわけ 돈 です 생기면 후대 살려야 되는 お金があ 거예요. ったら後代を生かすわけ 돈 です 생기면 약한 교회 도와줘야 되는 お金 거예요. があるなら弱い教会を助けるわけ 그래서 여러분이 성공할 이유가 있다 이 それが 말이에요. 皆さんの成功の理由です 인생길 人生の道 예배 회복하세요. 礼拝を回復してください 두 번째 말씀 회복하는 주일날 되기 바랍니다. 2つ目御言葉を回復する手術の礼拝となることを願います 광야길은 하나님이 주신 걸 먹어야 돼. 荒野の道では神が与えられたものを食べなければいけません 만나 메추라기 マナやウズラ 하나님의 생수를 주시는 거예요. また主が与えられた生ける水 그거 먹으라 이 말이에요. それを食べなさいということです 하늘에서 주는 걸 먹으라 이 말이에요. 天から与えるものを食べなさい 하나님이 주신 말씀을 먹으시길 바랍니다. 神が与えられる御言葉を食べることを願います 말씀으로 배부르시길 바랍니다. 御言葉で満たされることを願います 여러분이 먹는 새끼 밥으로 배부르지 말고 하나님 주신 양식으로 배부르심을 얻으셔야 돼요. 皆さんの3食でいっぱいになるのではなく神が与えるもので満たされることを願います 에레미야 23장 29절. エレミヤ23章29節 내 말이 불 같지 아니하냐? 私の言葉は火のようではないか 말씀이 먹으면요 내 속에 불이 생기는 거예요. 御言葉を食べることによって私の中に火のようになります 말씀이 불이라. 御言葉が火です 불은 태우는 거예요. 火は燃やします 불신앙도 不信仰も 염려도 心配も 근심도 思い煩いも 걱정도また 인본주의도 不安も 율법도 立法主義も立法も 태우는 거예요. すべて燃やします 말씀 먹어야 돼. 御言葉を食べなければいけません 말씀이 없으니까 세상 것이 들어오잖아요. 御言葉がないから世のものが入ってくるわけ 아니 です 저 사람이 나에게 이상한 소리 합니까? あの人が私に変なことを言いますか 아무 문제 없어요. 何の問題もありません 날 비웃습니까? 私を嘲笑っていますか 날 욕합니까? 私の悪口を言いますか 아무 필요 없어요. 何の必要もないことです 내 속에는 불이 있어요. 私の中には火があります 모든 걸 태울 수 있는 힘이 있는 거예요. すべてを燃やすことができる火があります 말씀이 불이라. 御言葉が火です 시편 39편 3절. 詩編39編3節 말씀을 묵상할 때 내 속에서 불이 타는도다 그랬어요. 御言葉を黙想するときに私の内で熱くなり火が燃え上がったと言います 교회 다니면서 뭐 이상한 소리 이 소리 저 소리 차가우면요 이 소리 저 소리가 들려요. 教会に通っていながらも内が冷たいとこんな話あんな話が聞こえてきます 초대 교회는 세상 소리가 얼마나 들어왔겠어요. 교회 初代 안으로. 教会にはどれほど多くの世の言葉が入ってきたでしょう 너는 마가다락방 교회 가면 죽어. マルコの屋上の間集まれば死ぬ 너는 감옥에 들어가. 入ると牢屋に入る 너 인생 쫑났어. もう人生が終わってしまう 얼마나 위기가 많이 왔겠어요. どれほど多くの危機が来たでしょうか 안 들렸어요. しかし聞こえませんでした 왜? なぜでしょうか 불이 있으니까. 火を持っていたからです 성령의 은혜가 넘쳐났어요. 聖霊の恵みで満ち溢れていたからです 오직 제한된 말씀이에요. ただ制限されています御言葉に 세상의 말이요 제한된 말씀 하나님 말씀만 잡은 거예요. 世の言葉ではなく神の御言葉に制限されているわけです 광야길에 예배를 통해서 기도의 능력을
회복하는 예배가 돼야 돼. そして3番目、荒野の道、祈りの力を回復する礼拝にならなければいけません。 제일 먼저 나를 살리세요. 一番先に私を生かしてください。 여러분부터 살아나야 돼요. 皆さんから生かされなければいけません。 내가 살려야 가정 살려요. 私が生かされてこそ家庭も生かします。 교회보다 여러분부터 살리세요. 教会よりも皆さんが先に生かされてくだ 여러분이 さい。 힘이 있어야 교회가 힘이 있는 거예요. 皆さんに力があってこそ教会を生かすことができます。 그래야 교회 살리세요. それで教会を生かしてください。 교회 살릴 힘이 있어야지. 教会を生かすことができる力が必要です。 그리고 현장 살려야지. そして現場を生かさなければいけません。 자, 결론입니다. 結論です。 재창조 축복받아야 돼요. 再創造の祝福を受けなければいけません。 여러분 한계 뛰어넘어야 돼요. 皆さんの限界を乗り越えなければいけません。 뛰어넘는 게 아니라 이미 뛰어넘는 걸 여러분이 가지고 있습니다. 乗り越えるではなく乗り越えることができるものを持っています。 발견하셔야 돼요. それを見つけなければいけません。 하나님이 주신 것이 내 안에 있구나. 神が与えたものが私の中にあります。 성령이 내 안에 聖霊が私の中に、 인도하고 충만이 내 안에 있구나. 導きと満たしが私の中にあります。 그걸 재창조시켜야 돼. それをもって再創造するわけです。 재창조는 없는 걸 새로운 걸 만드는 게 아니에요. 再創造はないものを作り出すわけではありません。 내게 있는 걸 가지고 만드는 거예요. 私にあるものを持って作り出すわけです。 하나님이 주셨어요. 神がすでに与えられました。 일본 복음화 새롭게 만드는 거 아니에요. 우리 속에 있는 걸 가지고 말씀과 기도와 전도를 가지고 재창조 만드는 거예요. 日本福音化は私たちが何かを新しく作るのではなく、私たちの中に与えられた御言葉祈り伝道を持って再創造していくわ 자, けです。 지금 어떤 문제에 부딪혀 있어요? 今どのような問題にぶつかっていますか？ 어떤 갈등에 빠져 있어요? またどのような葛藤に陥っていますか？ 한계와 갈등은 뛰어넘으라고 주시는 거예요. 限界葛藤は乗り越えるために与えられたものです。 뛰어넘어야 여러분 더 큰 믿음을 가질 수 있어요. 乗り越えてこそより大きな信仰を持つことができます。 문제에 잡혀서 그게 파묻혀 있고 問題にとらわれ、そこに落ち込んでいたり、 사람 소리 무슨 소리 잡소리는 들을 필요가 없어. 人の声や雑な声聞く必要もありません。 우리는 하나님만 바라보고 가야 돼. 私たちは神だけを見上げて歩むわけで 성경 す。 말씀이 안 맞으면 치워버려야 돼. 안 가야 돼. 聖書の御言葉が合わないなら行く必要があります。 하나님 말씀이 맞다면은 でも神の御言葉が合っているなら、 제한적으로 붙들고 가야 돼. そこに制限して握りしめて歩まなければいけません。 하나님은 손해 보시는 분이 아니에요. 神は損をされる方ではありません。 모든 생사 화복은요 주권은 하나님 손에 있는 거예요. すべての生死、家福、主権は神の手にあります。 우리 하나님 그 주권을 믿는 거예요. 私たちはその神の主権を信じるわけ 여러분 です。 한계 뛰어넘으셔야 돼. 皆さんの限界を乗り越えなければいけません。 그래서 일본에 살고 있는 이유가 뭔가? 今この日本にいる理由が何であるか。 왜 우리가 예배 드리면서 이 말씀을 드려야 하는 거야? なぜ礼拝の中でこの御言葉を聞かなければいけないのか。 한계를 뛰어넘으면서 예배 봐야 돼. 限界を乗り越えながら礼拝に持続しなければいけません。 어느 날 나는 알았네. 주가 그리스도인 것을. ある日知りました。主がキリストであることを。 다윗이 있었다면 지금 그 찬송을 부르는 거예요. その当時ダビデの賛美がそのような賛美であったわけです。 나는 알았네. 私は知りました。 과거를 지켜주신 주님. 過去を守られた主である。 나는 알았네. 오늘도 지켜주시는 주님. 私は知りました。今日も守られる方。 나는 알았네. 미래를 지켜주시는 주님. 私は知りました。未来を守られる方。 나는 그분을 영원히 찬송하겠다. 私はその方を褒めたたえると。 달려가세요. そのまま歩んでください。 지금은 종착역이 아니에요. 종점이 아니에요. ここは終着駅ではありません。 끝난 게 아니에요. 終わったわけでもありません。 하나님이 이제 시작하시는 겁니다. 神はこれから始められます。 한계를 뛰어넘는 24시 되기를 주의 이름으로 축복합니다. 限界を乗り越える24時となることを主の皆で祝福します。 하나님 감사합니다. 神様感謝します。 주님은 이미 다 준비해 놓으셨습니다. 主はすでにすべてを準備なさっています。 나를 따르라고 말씀합니다. 私についてきなさいと言われます。 제자들은 배와 그물을 버려두고 주님을 쫓았습니다. 弟子たちは船と網を捨てて主についていきました。 우리도 하나님 말씀을 붙들고 갈 수 있는 힘을 주시옵소서. 私たちも神の御言葉を握りしめ歩むことができる力を与えください。 주님은 생명을 피를 흘려 우리를 살려주셨습니다. 主はご自分の血を流し私たちに命を与えられました。 이제 우리는 주를 위해서 살아갈 수 있는 믿음의 삶이 되게 힘을 주옵소서. これから私たちも主のために生きていくことができる信仰の暮らしとなれるように祝福してください。 모든 영육의 질병들이 무너지는 시간 되게 하옵소서. 霊肉すべての病が崩れる時間となります。 재창조의 역사가 일어나는 시간 되게 하옵소서. 再創造の働きが起こる時間となりますように。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。아멘.